สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเท้าฮักนาแชนแนลคือเก่าครับพี่น้อง มาพี่น้องมา บ่ได้กินเมนูนี้โดนแล้วพี่น้อง หมุนติ้วๆ ซั่วข้าวปุ้นนะครับ ซั่วข้าวปุ้นเส้นใหญ่เด้พี่น้องมื้อนี้ โลหนึ่ง โอ้ย เบิ่ง บ่แม่นข้าวปุ้นอืดเด้ เส้นใหญ่ ตอนนี้กำลังแล้ว เอา ใส่อัน ไอ้เม็ดกระถินนำ ใส่อันบักถั่วนำนะครับ ผักกับผักแกล้มนะครับพี่น้อง ไอ้ยอดอ่อนทานตะวันนะครับ ผักบุ้งแหน่ ยอดกระถินเบิ่งพี่น้อง งามๆ เก็บมาว่าหั่น จากฮิมฮั้วนี่แหละ เอา กับบักถั่วปีนำ มา บ่เว้าหลายยายห่างพี่น้อง ม่วนแซ่บๆ นำกันกับบ่าวเท้า บรรยากาศในมื้อแลง โอ้ นะ เส้นใหญ่นี่ก็สิไปอีกแบบหนึ่ง ตำพริกสดใส่พร้อมเลยพี่น้องมื้อนี้ น้ำลงใต้ใบตองเบิดบาดนี้ มากระซิบใกล้แท้ ข้างหูพอดี มงเลยวันนี้ ยอดกระถินกำลังแบบกรอบๆ เลยพี่น้อง อู้ ถอยไหม มา มาหน่อย บ่ได้ขึ้นเมือนำ เหงื่อออกเลยพี่น้องบัดนี้ ว่างใกล้ๆ ผมก็ลอง ยอดใหญ่ๆ หวานจ่วยๆ กินกับหอยนางรมมึงนี่เนาะพี่น้องเนาะ พริกเพิ่ม ผ็ดพี่น้อง ยำอิหยังวะบัด โอ้ย ปลาเท่าก็ได้ ยำไปเลย กวดเข้ามาก่อน โอ้ย เครื่องพี่น้อง บักกระถิน บักกระถิน บักถั่ว หั่นใส่ โอ้ กินไปกินมาแฮ่งจูบเจ้าหาวหันเขาพี่น้องบัดนี้ ตะเว็นตกดินนะพี่น้อง เอา แฮ่งเผ็ด แฮ่งแดงหุ่นๆ เข้ากับเสื้อบัดนี้ สดเอาจังซี่บัดนี้ มันสิได้กินอันพริก กินพริกสด พริกเหิมพี่น้อง ออกสิหอมๆ คิวๆ ตักออกก่อนพี่น้อง โอ้ย จวดแฮง พริกสดใส่กับอันพริกป่น พริกสดนี่ที่จวดแฮงบัดนี้ โอ้ คักเติบอยู่พี่น้อง บ่ได้กินโดน จวดจาดคักอีหลี หัวปลีก็คักพี่น้อง เมือกเข้ามา อีกแค่คำก่อน โอ้ คักพี่น้อง โอ้ เอา เรียบร้อยพี่น้อง บ่สุภาพจั่งใดก็ขอโทษขออภัยเด้อพี่น้องเด้อ โอ้ พุ้นนะ มืดเข้ามาก็ มันคือจั่งเป็นแดงๆ จั่งใดเนาะพี่น้องเนาะ เอา กะอย่ามัน มันแดงย้อนมันมืดนะครับ ก็บ่ว่ากัน มันเป็นอึมครึมนะครับ มันเป็นอึมครึม มันเป็นแดงๆ นะครับ มันก็เลยแนมเบิ่งมันก็สิมืดๆ จักหน่อยนะครับ ก็ขอบคุณพี่น้องนะครับ ทุกๆ ท่านนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเท้านะครับ มื้อนี้เมนูหมุนติ้วๆ นะครับ หมุนติ้วๆ เมนูข้าวปุ้นนะครับ บ่ได้กินโดนเติบแล้วเด้พี่น้อง กินออกคลิป แต่ว่ากินบ่ได้ออกคลิปนี่ก็กินอยู่นะครับ ก็มาฝากพี่ตอนน้องนะครับ แบบซั่ว ตำเทิงพริกสดใส่ โอ้ มาเผ็ดทีหลังพี่น้อง ตำพริกสดใส่นะครับ แล้วก็ใส่พริกป่นนำนะครับ แกมผัก อันผักบุ้งแหน่นะครับ ผักไอ้ยอดอ่อนทานตะวัน บักกะถินข้างหัว ปะ เข้าท่า เอา โดนๆ กินเทื่อก็แซ่บคักพี่น้อง ก็ฝากพี่น้องนะครับ สู่ผู้สู่คนนะครับ บ่ว่าสิเป็นพี่น้องแฟนคลับทางช่องยูทูบฮักนาแชนแนลนะครับ แล้วก็ทางเฟซบุ๊กแฟนเพจบ่าวเท้าฮักนาแชนแนลนะครับ พี่น้องที่ให้การติดตามรับชมนะครับ ที่ให้กำลังใจบ่าวเท้าเลยมาเนาะ ก็ฝากพี่น้องคือเก่านะครับ มักกะไล ถืกใจกะแชร์บ่าวเท้านี้นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ